김유진 어느 인연도 아쉬워 말자 잠시 다가왔다 잠시 사라졌다 하는 안개와도 같은 만남 아쉽다고 그립다고 남은 삶을 함께할 누군가가 아니면 미련을 두지 말자 떠난다면 떠나라 하고 머문다면 머무르라고 마음 한편 머물 수 있는 자리를 주고 눈물이 되더라도 인연이 다 했다면 거기까지 시절 인연 내가 쌓은 카르마만큼 삶사라로 되돌아오는 거 내가 내가 아니고 네가 네가 아니듯 거기까지가 인연이라면 인연인 것을 서로에 대한 라포루가 자신이 있는 꽃잎이 되고 싶다 마음 한 구석 외롭게 울고 있는 아이가 내 안에 있다 내 안에 있다 내 안에 있는 꽃잎이 되고 내 안에 있는 꽃잎이 되고 내 안에 있는 꽃잎이 되고